입에서 나오는 모든 말들이 꽃향기 같은 향기로움이 흘러 넘치게 하소서. 내 입술에 파수꾼을 세워주사 누군가를 모독하는 말, 상처를 주는 잔인한 말, 어떤 상태인지 어떤 마음인지 살펴보지 않고 아무렇게나 톡 쏘는 말을 하지 않게 하소서. 이해심이 없는 말, 귀 기울여 듣지 않고 흘려 듣고 답하는 의미 없는 말도 하지 않게 하소서. 무심결에 툭 내뱉은 말, 입에 담기 힘든 말, 부도덕하고 천한 말은 올리지 않게 하시며, 혹시나 이런 말들이 입속에 찾아 들어올 때면 모래를 씹은 듯 바로 뱉어내게 하소서. 무슨 말을 하는지 정확하게 인지하고 기억해서 생각 없이 함부로 말을 쏟아내지 않게 하여 주시며, 나의 말에 스스로 올무에 걸리지 않도록 굳건히 내 입술을 지켜주소서. 어떤 괴롭고 힘든 절망적인 순간에도, 아프고 고통스러운 순간에도, 절망 속에 쓰러져 울고 싶을 때도 결코 사망의 말을 쓰지 않게 하소서. 근심이 겹쳐 답답하고 걱정되고 아무리 두려워도 부정적인 말을 하지 않게 하소서. 온 세상이 절벽처럼 느껴지고 어둠 속에 갇혀 있을 때라도 결코 죽고 싶다는 말을 하지 않게 하소서. 어디로 가야 할지 모르고 침묵 속에 잠겨 나 혼자만의 세계에 들어갈 때에도 고통의 언어를 쓰지 않게 하소서. 생명의 말만 하게 하소서. 누군가에게 말을 할 때는 듣는 데 인내심을 더하여 주시고 내가 하고 싶은 말은 더디게 하소서. 꼭 필요한 말을 적당한 시간, 적절한 때에 하게 하소서. 어떤 사람을 만나도 소망이 되는 말, 격려가 되는 말, 힘이 되는 말, 용기의 말, 위로의 말, 건강한 말, 사랑의 말, 생명의 말이 우러나오게 하소서. 듣는 이의 마음 가득 평안과 기쁨, 행복의 꽃다발을 선물로 받는 것 같은 아름답고 따뜻한 말을 하는 사람이 되게 하소서.